大毒男星黄晓明同埋 Angelababy 结婚四年，育有一个两岁嘅仔仔小海绵。近年二人一直多次传出婚变，日前更加有消息指佢哋即将会官宣离婚添，不过就俾佢哋嘅工作人员马上否认咗。呢日有网友喺微博度表白，话好中意黄晓明同 Angelababy。好少回应网友的黄晓明就亲自留言说，我都喜欢 baby， 宣告和 baby 感情不变，力破分辨传闻。